제가 맨날 가는 카페입니다. 카페. 스타벅스도 있고 커피빈도 있고 제 집이죠, 집. 저기 쭉 가시면은 제가 절권도 하는 도장도 있어요. 도장. 제가 맨날 340번 하고 420번 버스 타고 단어 외우면서 버스 타고 갑니다. 집에 가서 공부 열심히 할 거지? 그러면 되게 보람 있을 것 같아. 짠거 먹으니까 자야 된다고? 우리만 1시간 정도 잔 것 같아. 어? 이제 일어나. 엄마 더 재웠다. 응? 아까 네가 화내가지고 엄마 더 재웠어. 1시간 넘으면 네가 기분이 나빠지지, 그치? 일어나. 아무랬어. 뭐라고? 아싸. 내 얼굴 크네. 뭐? 아니야. 꿈 꿨냐? 빨리 일어나. 알았다고.